তো ভাই অকল, আজকে আমি খুব খুশি, আপনারা সম্পূর্ণ ভিডিও দেখউক্কা, তাহলে জিনিসটা বুঝতে পারবা আমি কিতার লাগি অত খুশি। তো চলউক্কা ভিডিওটা স্টার্ট করি। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আল্লায় দিলে আমিও খুব ভালা আজকে। তার মানে কিতা অইছে, আমি খুশি কিতার লাগি, আপনারা নিশ্চয় জানইন যেন আমার সিলেট entertainment Facebook page যেটা হ্যাক অইছিল, যেটার লাগি আজকে অত বছর থাকি আমি কাম করি আইছি যে পেজটা, যে পেজর লাগি আইজ কয়েকদিন থাকি মানে বহুত টেনশনো আছলাম, যেটা আমার পেজ হ্যাক অইগেছিল। এই পেজটা, মানে এই পেজটা আনার লাগি বহুত দৌড়াইছি, বহুত কষ্ট করছি। এই কয়দিন মানে কইতাম কিলা যেন কিলা আমার দিন গেছে আর কিলা রাইত গেছে একমাত্র আমি জানি, এবং আমার লগে ক্রিয়েটর যারা কন্ট্যাক্টো আছলা, এইনতাইন জানইন। তো যাই হোক, ফাইনালি কিতা অইছে, মনো করউক্কা পেজটা পাইলাইছি, যেটা সিলেট entertainment Facebook page আছলো, ইটা আমার গেছে আইগেছে এবং পুরা আমার কন্ট্রোলো আইগেছে। আমি দেখছইন আজকে আমি যেন ইটা একটা স্টোরিও লাগাইছি এবং প্রোফাইলটাও চেঞ্জ করছি। আর মেইন মাত অইলো গিয়া, এখন আপনারা সিলেট এন্টারটেইনমেন্ট বর্তমান সার্চ করলে আইবো কি না আমি কইতে পারিয়ার না, যেহেতু বর্তমান নাম সিলেট এন্টারটেইনমেন্ট নায়। বর্তমান নাম অইলো গিয়া অউ যেটা যেন নাম যেন তারা লাগাইছলা না নি, you can remove কিতা কইয়া, ইটা মনো করউক্কা একবার চেঞ্জ করার পরে আবার অলা 3-4 মাস মনে অয় দম লাগতে লাগে, তারপরে চেঞ্জ অয়, এখন মানে চেঞ্জ অর না। তো এর লাগি নামটা অলা আছে, বাদ বাকি মনো করউক্কা পেজটা আমার কাছে আইগেছে। আর দেখি কয়দিন যাউক, বর্তমান অলাই কাম করিয়া যাইতে লাগবো। বর্তমান আরও কয়েকদিন যাউক, যাওয়ার পরে ইয়ে করমু, তুমার পেজর নামটা যখন চেঞ্জ করার সময় আইবো তখন গিয়া চেঞ্জ করমু। তো সবর বাদে ভাই অকল, অখানও আমি কইমু, দেখউক্কা ভাই অকল, যদি ভাগ্যত থাকে, নসিবো আছে, ভাই, সব কিছু সম্ভব, আর নাইলে কিচ্ছু সম্ভব নায়। আমি একটাও কই যে আমার বহুত খারাপ লাগছিল, বহুত দুঃখ লাগছিল এই পেজটা যাওয়ার বাদে। আমি নিজরে নিজে মানে ই সময় আমি কন্ট্রোল করতে পারছি না, অটোমেটিক আমার চকু থাকি পানি বার অইছে। আমি কইতাম কিতা, মানে দুঃখ করার আমি কইতে পারছি না। যেন অত মেহনত করিয়া, অত দিন রাইত এক করিয়া পেজটা অতটুক আগুয়ানির পরে যদি অইন্যর গেছে যায় গিয়া। তো যাই হোক, এই পেজটা আনতে গিয়া যে আমারে বহুতে সাহায্য করছইন ই তরফা, আর খাস করি একজনে সাহায্য করছইন, আমি ইনর নাম আর প্রকাশ করিয়ার না, আমি কুনুদিন তানে লইয়া ডাইরেক্ট আমি ভিডিও বানাইয়া দেখাইমু, যেন কে ই কামটা ফাইনালি করিয়া দিছইন। আর পেজটা আমার কাছে আইগেছে 1 ঘন্টার ভিতরে পেজ আনিয়া দিছইন, কিন্তু কাম বাক্কা কয়েকদিনর ভিতরে চলছে। তো বাক্কা কয়েকদিন বহুতে চাইছইন, বহুতে কোশিশ করছইন, কিন্তু কেউ আনিয়া দিছইন না, কিন্তু একজনে ফাইনালি আনিয়া দিছইন। তো তানরেও ধন্যবাদ জানাইয়ার, যেন যেটা অইন্যর দ্বারা সম্ভব না, ওটা তানর দ্বারা মানে সম্ভব অইছে। তাইনও অইন্যরে দিয়া করাইছইন, কিন্তু তানর আতো অলা মানুষ আছলা। কিন্তু যাই হোক, ফাইনালি পেজটা পাই গেছি। আর এরলাগি মানে আলাদা একটা মনো মানে ভাল লাগের, যেন যে একটা জানে গেছলো গিয়া মনো করউক্কা, অইন্যর কাছে গেছে গিয়া এই পেজটা আবার আইগেছে। যাই হোক, যেটা আমার মেহনত করছলাম, এই মেহনতর ফলটা আর কি রিটার্ন আমার কাছে আইগেছে। তো একটা জিনিস কইমু যেন এই পেজটা এখন মনো করউক্কা, ভিডিও সিডিও, কিছু লাইভও ওটা ডিলিট করা অইছে। পেজটা এমনেও তো আগে থাকি প্রবলেমও আছলো, রিচ ডাউন আছলো, এখন আরও ডাউন অইগেছে। কারণ এই পেজটা উঠানি আপনারার উপরে, আপনারা সাপোর্ট করউক্কা আগর মতো, আর পেজটা আবার উঠাইয়া দেউক্কা। আর ইনশাআল্লাহ এখন থাকি কন্টিনিউ এই পেজো ভিডিও পাইয়া যাইবা। আর আরেকটা জিনিস আমি কইয়া যাইয়ার যে নেক্সট এটা খুব বাম্পার ভিডিও আর কি রেডি আছে, next video I যাইবো, পাইলিবা খুব জলদি বাম্পার একটা ভিডিও। অউ ভিডিওটা বেশি করি শেয়ার করিয়া দেও।